재채기할 때마다 아랫배가 찌릿하고 불안하신가요? 화장실 다녀와도 묵직한 잔변감 때문에 하루 종일 찝찝하진 않으신가요? 나이 들어서 그래라고 포기하기엔 여러분의 일상이 너무 소중합니다. 딱 3분만 이 영상에 집중해보세요. 해결책의 가치. 지금 이 신호들을 무시하면 결국 수술대 위에 오를 수도 있습니다. 하지만 걱정 마세요. 비싼 약이나 힘든 수술 없이도 집에서 이것 하나만 제대로 관리하면 지긋지긋한 불편함에서 완전히 해방될 수 있습니다. 오늘 제가 그 근본적인 원인을 뿌리 뽑는 비결을 전부 공개하겠습니다. 시작하기 전 잊지 않게 화면을 2번 톡톡 클릭하고 시청해주세요. 핵심은 우리 몸의 중심인 골반 바닥 근육을 깨우는 겁니다. 딱 2가지만 기억하세요. 첫째, 빨대 호흡법입니다. 허리를 곧게 펴고 앉아 입술을 빨대를 문 것처럼 작게 모으세요. 숨을 내뱉을 때 아랫배를 등 쪽으로 끌어당기며 항문을 위로 쑥 들어올린다는 느낌으로 5초간 유지합니다. 엉덩이 근육에 힘을 주는 게 아니라 몸 안쪽 깊은 곳에 지퍼를 올린다는 기분이 들어야 합니다. 둘째, 까치발 스쿼트입니다. 양손으로 의자를 잡고 뒤꿈치를 살짝 든 채 무릎을 15도만 굽히세요. 이때 허벅지 안쪽 근육에 힘을 꽉 주면 골반 근육이 저절로 수축됩니다. 이 2 동작을 아침 저녁 딱 1분씩만 반복해도 몸이 몰라보게 가벼워집니다. 희망과 행동 유도 근육은 배신하지 않습니다. 오늘부터 시작하면 한 달 뒤 여러분의 일상은 180도 달라져 있을 거예요. 외출할 때 불안함 대신 자신감이 넘치게 될 겁니다. 주변에 이 정보가 꼭 필요한 분들이 생각난다면 영상을 공유해서 함께 건강해지세요. 오늘 내용이 도움되셨다면 구독과 좋아요로 건강한 내일을 응원해주세요.